హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్. ఈరోజు మన ఛానల్లో మనం వనిడా టీవీ రిపేర్ గురించి అయితే చూద్దాం ఫ్రెండ్స్. ఇక్కడ మీరు పీసీబీ గమనించొచ్చి మనకి వనిడా 29 ఇంచ్ సిఆర్టీ టీవీ బోర్డు ఫ్రెండ్స్. ఇది మనకి దీంట్లో ఫాల్ట్ ఏంటి అని అంటే పవర్ అయితే ఆన్ అవ్వట్లేదని చెప్పేసి మనకి చెప్పడం జరిగింది. మన రిపేర్ కోసం బోర్డు అయితే తీసుకొని రావడం జరిగింది ఫ్రెండ్స్. ఓకేనా, సో మనం దీన్ని ఇప్పుడు స్టెప్ బై స్టెప్ అనేది ప్రాసెస్ చేసుకుంటూ ప్రాక్టికల్గా అయితే రిపేర్ చేద్దాం ఫ్రెండ్స్. వీడియో స్కిప్ చేయకుండా చూడడానికి ట్రై చేయండి. మీకు దీనికి సంబంధించిన టోటల్ డీటెయిల్స్ అయితే ఈ వీడియోలో ఎక్స్ప్లెయిన్ చేయడానికి ట్రై చేస్తాను. ఓకేనా, సో ఇక్కడ మీరు చూసినట్లయితే నార్మల్గా బేసిక్ వ్యూ అయితే చూడొచ్చు ఫ్రెండ్స్ మీరు. వనిడా యొక్క పీసీబీ ఇది. ఓకేనా, మనకి ఇక్కడ పవర్ సప్లై, చాపరు, అదేవిధంగా సెకండరీ, ఇక్కడ ఈఎస్టీ సెక్షను, ఇక్కడ ఆడియో సెక్షను, ఇక్కడ ప్రొసెసర్. ఓకేనా, సో ఈ విధంగా అయితే ఉండడం జరిగింది కదా. సో మీకు దీంట్లో బ్యాక్ సైడ్ తిప్పేసి మనకి ప్రాబ్లం ఏంటి, వోల్టేజెస్ అనేది ఎక్కడ మిస్ అయ్యి ఏంటి అనేది స్టెప్ బై స్టెప్ ఇప్పుడు చూద్దాం ఫ్రెండ్స్. ఓకేనా, సో ఇంకా మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకొని డైలీ అయితే మన ఛానల్ని ఫాలో అవడానికి అయితే ట్రై చేయండి ఫ్రెండ్స్. సో ఇప్పుడు మనం ముందుగా దీన్ని పవర్లో పెట్టేసి వోల్టేజెస్ అనేది చెక్ చేద్దాం ఫ్రెండ్స్, 1 by 1. సో ఇక్కడ మీరు చూసినట్లయితే మనకి ఇది పీసీబీ యొక్క బ్యాక్ వ్యూ ఫ్రెండ్స్. ఇక్కడ మీరు చూడొచ్చు. ఓకేనా, మనకి ఈ విధంగా అయితే ఉండడం జరిగింది. సో నేను ఇక్కడ ఈహెచ్టీ క్యాప్, అదేవిధంగా ఈ బేస్ బోర్డ్ అనేది రెండు దూరంగా అయితే పెట్టుకుంటున్నాను. మనకి పిక్చర్ ట్యూబ్కి అయితే కనెక్ట్ చేసి లేవు కదా. ఇక్కడ పవర్ కార్డ్ అయితే కనెక్ట్ చేసుకున్నాను ఫ్రెండ్స్. ఇక్కడ స్విచ్ అనేది ఆన్ చేస్తున్నాను. ఓకే, స్విచ్ అనేది ఆన్ చేయడం జరిగింది. సో ఇప్పుడు మనం వోల్టేజ్ అయితే చెక్ చేద్దాం ఫ్రెండ్స్, మనకి పర్ఫెక్ట్గా వోల్టేజ్ అనేది వస్తుందో రావట్లేదు అనేది. ఇక్కడ మీరు చూసుకున్నట్లయితే సో మనకి ఇక్కడ 300 volts అయితే వస్తుంది కదా. సో మైనస్లో వస్తుంది, ప్రాప్స్ అనేది రివర్స్ అయినట్టున్నాయి ఫ్రెండ్స్. ఇక్కడ రివర్స్ కరెక్ట్గా పెట్టాను. ఇప్పుడు మీరు చూడొచ్చు మనకి 312 volts, 311 ఆ విధంగా అయితే వస్తుంది కదా. మనకి వోల్టేజ్ అనేది ఇక్కడ డ్రాప్ అవుతుంది ఫ్రెండ్స్, మీరు ఇక్కడ చూసినట్లయితే. ఓకే, మనకి నాకు తెలిసి ఇది ఆల్రెడీ ఇంతకుముందు ఆన్ చేసినప్పుడు స్టోరేజ్ అయ్యి ఉన్న వోల్టేజ్ ఫ్రెండ్స్. ఇది టీవీ అయితే ఇప్పుడు ఆన్ అవ్వలేదు మనకి, నాకు తెలిసి. మనకి ఇక్కడ పవర్ బటన్ ఉంటుంది కదా, సో దీన్ని ఒకసారి ఆన్ చేసి చూద్దాం మనం. సో నేను ఇక్కడ పవర్ బటన్ అయితే ఆన్ చేశాను ఫ్రెండ్స్. ఇక్కడ వోల్టేజ్ మీరు ఇప్పుడు చూడొచ్చు. ఓకేనా, మనకి ఇప్పుడు 320 ఆ విధంగా అయితే వోల్టేజ్ వస్తుంది. ఫ్లక్చుయేషన్ అయితే అవుతుంది ఫ్రెండ్స్. మనకి ఇక్కడ సౌండ్ కూడా వస్తుంది, మీరు గమనించవచ్చు. టిక్ టిక్ అని సౌండ్ వస్తుంది కదా. ఓకేనా, సో ఇది ఫ్రెండ్స్ దీని మెయిన్ ప్రాబ్లం వచ్చేసి. ఆ సౌండ్ అనేది ఎక్కడి నుంచి వస్తుంది ఏంటి అనేది చూద్దాం ఇప్పుడు. సో ఇప్పుడు నేను ఒకసారి ఇటువైపు తిప్పేసి మీకు సౌండ్ అనేది చూపిస్తాను ఫ్రెండ్స్, గమనిస్తూ ఉండండి. ఫ్రెండ్స్ బోర్డు అనేది మళ్ళీ ఆన్ చేస్తున్నాను, ఇంకోసారి గమనించండి. ఓకేనా, మీరు ఇక్కడ సౌండ్ అయితే గమనించవచ్చు. టిక్ టిక్ అని సౌండ్ వస్తుంది కదా మనకి. ఓకే, గమనించారా? సో అయితే మనకి ఎక్కువగా ఈఎస్టీ ట్రాన్స్ఫార్మర్ లేకపోతే అవుట్పుట్ ట్రాన్సిస్టర్ ఉంటుంది కదా, బియూ. సో వీటి వల్లే ఇటువంటి ప్రాబ్లం అయితే ఎక్కువగా వస్తూ ఉంటుంది. సో ముందుగా మనం షార్ట్ అనేది చెక్ చేద్దాం ఫ్రెండ్స్. బియూ అనేది ఇక్కడ మనకి షార్ట్ ఉందా, ఒకవేళ షార్ట్ ఉంటే మనం బియూ అనేది చేంజ్ చేసిన తర్వాత ఈ విధంగా సౌండ్ అనేది రాకుండా టీవీ అనేది ఓకే అయిపోతే ఓకే ఫ్రెండ్స్. లేకపోతే మనం ఈఎస్టీ ట్రాన్స్ఫార్మర్ కూడా చేంజ్ చేసి దీన్ని రిపేర్ చేయాల్సి ఉంటుంది. సో మీరైతే గమనిస్తూ ఉండండి. సో ఇప్పుడు నేను బోర్డుని బ్యాక్ సైడ్ తిప్పేసి పవర్ అనేది డిశ్చార్జ్ చేసుకుంటాను. ఇక్కడ డిశ్చార్జ్ చేసుకున్న తర్వాత సెకండరీ సైడ్ షార్టేజ్ అనేది ఏమైనా ఉందా అనేది చెక్ చేస్తాను ఫ్రెండ్స్. ఓకేనా, ఇక్కడ ఒక బల్బ్ అయితే తీసుకున్నాను ఫ్రెండ్స్. ఇక్కడ మీకు పవర్ అనేది ఇక్కడ ఆఫ్ చేసుకున్నాను కదా, స్విచ్ అనేది. సో ఇక్కడ పవర్ కార్డ్ కూడా రిమూవ్ చేస్తున్నాను. సో మనకి ఇప్పుడు సెకండరీ సైడ్ వోల్టేజ్ అనేది అవుట్పుట్ అవ్వలేదు కాబట్టి మనకి ఇక్కడ స్టోరేజ్ అయితే పర్ఫెక్ట్గా అయితే ఉంటుంది ఫ్రెండ్స్, మనకి 300 volts అనేది. సో దాన్ని డిశ్చార్జ్ చేయడానికి నేను ఇక్కడ ఒక బల్బ్ అయితే తీసుకుంటున్నాను. బల్బ్ సహాయంతో డిశ్చార్జ్ చేస్తున్నాను ఫ్రెండ్స్, గమనించండి. ఓకేనా, సో ఈ విధంగా రెండు ప్రాప్స్ ఉంటాయి కదా, సో వాటికి ఈ విధంగా బల్బ్ అనేది కనెక్ట్ చేసుకున్నట్లయితే సరిపోతుంది. ఓకే, చూశారు కదా, మనకి ఈ విధంగా అయితే బల్బ్ ఒకసారి గ్లో అయ్యి మనకి అక్కడ డిశ్చార్జ్ అయితే అవడం జరిగింది. సో ఇప్పుడు మనం ఒకసారి మీటర్ సహాయంతో అయితే వోల్టేజ్ అనేది చూద్దాం ఫ్రెండ్స్, ఇంకా స్టోరేజ్ ఉందా లేదా అనేది మనకి అర్థమైపోతుంది కదా. సో ఇక్కడ మీరు మీటర్లో అయితే గమనించవచ్చు, మనకి ఎటువంటి స్టోరేజ్ అయితే లేదు. ఓకే, సో ఇప్పుడు మన నెక్స్ట్ ప్రాసెస్ ఏంటంటే సెకండరీ సైడ్ షార్టేజ్ అనేది చూడాలి ఫ్రెండ్స్, మనకి ఎక్కడైనా షార్ట్ అయిందా అనేది. ఓకేనా, మనకి షార్టేజ్ అనేది అయినప్పుడు ఇటువంటి ప్రాబ్లమ్స్ అయితే ఎక్కువగా వస్తూ ఉంటాయి. అది ఏసీ ట్రాన్స్ఫార్మర్ కావచ్చు, అవుట్పుట్ ట్రాన్సిస్టర్ కావచ్చు. ఓకేనా, మనకి సెకండరీ సైడ్ డయోడ్ కావచ్చు, ఏదైనా సరే మనకి షార్ట్ అయినప్పుడు మాత్రం ఇటువంటి చాపింగ్ సౌండ్స్ అనేది వస్తూ ఉంటాయి టీవీలో నుంచి ఎక్కువగా. సో ఓకే, నేను ఇప్పుడు ఒక్కొక్కటి అయితే మీకు డైరెక్ట్గా చెక్ చేసి షార్టేజ్ అనేది చూపిస్తాను ఫ్రెండ్స్. ఇక్కడ మీరు చూసుకున్నట్లయితే మీటర్ని నేను ఇక్కడ బజర్ రేంజ్లో అయితే పెట్టి సెట్ చేసుకుంటున్నాను. ఇక్కడ మీరు గమనించవచ్చు, ఇప్పుడు మనకి సౌండ్ వస్తుంది కదా. ఓకే, సో ఇప్పుడు నేను ముందుగా ఇక్కడ మెయిన్ 110 volts డయోడ్ ఉంటుంది కదా, సో దాని దగ్గర చూస్తున్నాను ఫ్రెండ్స్ షార్టేజ్ అనేది. సో ఇక్కడ మీరు చూసినట్లయితే మనకి షార్ట్ సౌండ్ వచ్చి 27 ohms అయితే చూపిస్తుంది కదా. సో మనకి ఇక్కడ షార్టేజ్ అయితే చూపిస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఇక్కడ నుంచి మనకి ఈఎస్టీ ట్రాన్స్ఫార్మర్కి వోల్టేజ్ వెళ్తుంది కదా 110 volts అనేది. సో అక్కడ మనకి అవుట్పుట్ ట్రాన్సిస్టర్ అయితే ఉంటుంది ఫ్రెండ్స్. మనకి ఇక్కడ అవుట్పుట్ ట్రాన్సిస్టర్ హారిజంటల్ పల్స్ అనేది ఈఎస్టీ ట్రాన్స్ఫార్మర్కి ఇవ్వడానికి. సో ఇది షార్ట్ అయినా సరే మనకి ఇక్కడ షార్ట్ అనేది చూపిస్తుంది కాబట్టి సో ముందుగా నేను దీన్ని కూడా చెక్ చేస్తున్నాను. ఇక్కడ అవుట్పుట్ ట్రాన్సిస్టర్ని కూడా చెక్ చేస్తున్నట్లయితే సో ఇక్కడ మీరు చూడొచ్చు ఫ్రెండ్స్. ఓకే, ఓకేనా, మనకి ఇక్కడ బియ్యం కూడా ఫుల్గా అయితే షార్ట్ అయిపోవడం జరిగింది. సో
ఇక్కడ బియూ అనేది నేను ఒకసారి ఓపెన్ చేసి మనకి ఇక్కడ షార్టేజ్ అనేది ఉందా లేదా అనేది నెక్స్ట్ మీకు చూపిస్తాను ఫ్రెండ్స్, ఓకేనా. దానికన్నా ముందు ఇక్కడ బియూ అయితే ఓపెన్ చేస్తాను. ఆ విధంగా ఓపెన్ చేసినట్లయితే మనకి ఇక్కడ డయోడ్ దగ్గర షార్ట్ రిమూవ్ అయిపోతుంది ఫ్రెండ్స్ మ్యాక్సిమం అయితే. ఒకవేళ డయోడ్ కూడా షార్ట్ ఉంటే డయోడ్ కూడా చేంజ్ చేద్దాం, ఓకే. ఇక్కడ మీరు చూసినట్లయితే నేను విక్ సహాయంతో ఇక్కడ లెగ్ అయితే ఓపెన్ చేసుకుంటున్నాను ఫ్రెండ్స్, అవుట్పుట్ ట్రాన్సిస్టర్ యొక్క లెగ్స్. సో ఈ విధంగా ఓపెన్ చేసుకున్నట్లయితే మనకి ఇక్కడ డయోడ్ దగ్గర ఉన్న షార్ట్ అనేది మ్యాక్సిమం అయితే రిమూవ్ అయిపోవడం జరుగుతుంది, ఓకే. నేను ఇక్కడ ట్రాన్సిస్టర్కి సంబంధించి ఒక లెగ్ అయితే ఓపెన్ చేసుకున్నాను ఫ్రెండ్స్, ఓకేనా. సో ఇక్కడ ఒక లెగ్ అనేది ఓపెన్ చేసిన తర్వాత మళ్ళీ ఇక్కడ షార్ట్ అనేది మేము చూద్దాం. మీటర్ అనేది ఏ రేంజ్లో పెట్టేసి ఇక్కడ మనం డయోడ్ అనేది మనకి షార్ట్ చూపించాను కదా, సో అదే డయోడ్ దగ్గర మనం ఒకసారి చెక్ చేద్దాం ఫ్రెండ్స్ ఇక్కడ. సో మనకి ఇక్కడ ఓకే అయిపోవడం జరిగింది ఫ్రెండ్స్, షార్ట్ అనేది రిమూవ్ అయిపోవడం జరిగింది, ఓకే. సో ఈ వన్ సైడ్ రీడింగ్ వస్తుంది కదా, సో మనకి ఇంకో సైడ్ మీరు చూసుకున్నట్లయితే మనకి రీడింగ్ రావట్లేదు. సో మనకి డయోడ్ అనేది ఓకే ఉంది. ఇక్కడ అవుట్పుట్ ట్రాన్సిస్టర్ అనేది షార్ట్ అయిపోవడం వల్ల మనకి ఎటువంటి ప్రాబ్లం అయితే వచ్చింది, ఓకే. సో ఇప్పుడు మనం ఇంకోసారి అనేది ఆన్ చేసి మనకి సెకండరీ సైడ్ అనేది 110 అనేది వస్తుందా లేదా అని చూద్దాం ఫ్రెండ్స్. మీటర్ని ఇక్కడ డీసీ రేంజ్లో పెట్టుకుంటున్నాను మళ్ళీ, ఓకే. సో ఇప్పుడు నేను టీవీ అనేది ఇంకోసారి ఆన్ చేసేసి మీకు సెకండరీ సైడ్ వోల్టేజ్ కూడా చూపిస్తాను. సో ఇక్కడ మీరు చూసినట్లయితే నేను టీవీ అనేది ఆన్ చేసుకోవడం జరిగింది ఫ్రెండ్స్. ఇక్కడ ముందుగా 300 వోల్ట్స్ అయితే మేము మళ్ళీ చెక్ చేసి చూద్దాం ఒకసారి. మనం డిశ్చార్జ్ చేసుకున్నాం కదా, సో ఇక్కడ మీరు చూసినట్లయితే మనకి 300 వోల్ట్స్ అయితే పర్ఫెక్ట్గా ఉంది. నెక్స్ట్ ఇక్కడ సెకండరీ సైడ్ 110 వోల్ట్స్ చూద్దాం ఫ్రెండ్స్, ఓకే. సో ఇక్కడ మీరు చూసినట్లయితే మనకి 138 ఆ విధంగా అయితే వస్తుంది కదా. సో మనకి సెకండరీ సైడ్ వోల్టేజ్ అయితే ఓకే అయిపోయింది ఫ్రెండ్స్. నెక్స్ట్ ఇప్పుడు మనం ఒకసారి అవుట్పుట్ ట్రాన్సిస్టర్ అనేది చేంజ్ చేసేసి చూద్దాం మనకి అదే విధంగా ఉందా లేదా అనేది. ఒకవేళ సేమ్ అయితే ప్రాబ్లం ఉంటే ఈ ట్రాన్స్ఫార్మర్ కూడా చేంజ్ చేయాల్సి ఉంటుంది ఫ్రెండ్స్. ముందైతే అవుట్పుట్ ట్రాన్సిస్టర్ అనేది చేంజ్ చేసి చూద్దాం, ఓకే. ఇక్కడ మీరు చూసినట్లయితే నేను కొత్త అవుట్పుట్ ట్రాన్సిస్టర్ అయితే వేసుకున్నాను ఫ్రెండ్స్. ఇక్కడ నేను పాతది అయితే రిమూవ్ చేసుకొని పక్కన పడేశాను. సో ఇక్కడ కొత్తది అయితే దీన్ని హీట్ సింక్ అయితే ఫిట్ చేసుకోవడం జరిగింది. సో ఇప్పుడు మనం దీన్ని బోర్డులో అయితే ఇన్స్టాల్ చేసుకొని తర్వాత వోల్టేజెస్ అనేది చూద్దాం ఫ్రెండ్స్. మనకి అదేవిధంగా సౌండ్ అనేది ఇందాక మనకి సౌండ్ వస్తుంది కదా టిక్ టిక్ అని చెప్పేసి, ఆ సౌండ్ అనేది రిమూవ్ అయిందా లేదా అదేవిధంగా కంటిన్యూ అవుతుందా అనేది చెక్ చేసుకొని వోల్టేజ్లు కూడా పర్ఫెక్ట్గా ఉన్నాయా లేదా అని చూద్దాం ఫ్రెండ్స్. నేను ఇది బోర్డులో అయితే ఇన్స్టాల్ చేసుకుంటున్నాను, ఓకేనా. సో ఇక్కడ మీరు గమనిస్తూ ఉండండి, నేను ఇది బోర్డులో అయితే ఇన్స్టాల్ చేసుకున్న తర్వాత మీకు వోల్టేజ్లు కూడా చెక్ చేసి చూపిస్తాను. ఇక్కడ మీరు చూసినట్లయితే నేను అవుట్పుట్ ట్రాన్సిస్టర్ ఇన్స్టాల్ చేసుకున్నాను కదా. సో ఇప్పుడు నేను దాన్ని సోల్డరింగ్ అయితే చేస్తాను ఫ్రెండ్స్. సోల్డరింగ్ చేసిన తర్వాత మీకు ఒకసారి ఆన్ చేసి చూపిస్తాను. సో ఇక్కడ మీరు చూసినట్లయితే మనకి పర్ఫెక్ట్గా సోల్డరింగ్ అనేది కంప్లీట్ అయిపోయింది, ఓకే. సో ఇప్పుడు మనం ఒకసారి షార్టింగ్ అనేది చెక్ చేద్దాం ఫ్రెండ్స్. మళ్ళీ ఇందాక మనకి అవుట్పుట్ ట్రాన్సిస్టర్ అనేది ఓపెన్ చేయకముందు షార్టింగ్ ఉంది కదా. సో ఇప్పుడు మనం కొత్త అవుట్పుట్ ట్రాన్సిస్టర్ చేసాం కదా. సో ఒకసారి మళ్ళీ షార్టింగ్ అనేది చూసుకున్నట్లయితే మనకి ఎటువంటి షార్ట్ అయితే లేదు ఫ్రెండ్స్, ఓకే. సో ఇక్కడ కూడా చూద్దాం మనం, ఓకే. సో మనకి ఎటువంటి షార్టింగ్ అయితే లేదు, పర్ఫెక్ట్గా అయితే మనకి ఓకే అయింది ఫ్రెండ్స్. ఇప్పుడు మరి మళ్ళీ సేమ్ అనేది సౌండ్ రిపీట్ అయితే నెక్స్ట్ ప్రాసెస్ అయితే చేసి చూద్దాం. ఇక్కడ ముందైతే మనం ఒకసారి ఆన్ చేసి వోల్టేజ్ అనేది చూద్దాం ఫ్రెండ్స్, మనకి ఉందా లేదా అనేది, ఓకే. ఇక్కడ నేను టీవీ అయితే ఆన్ చేశాను. సో ఇక్కడ మీరు చూసినట్లయితే నేను ఇక్కడ 110 వోల్ట్స్ చూస్తున్నాను ఫ్రెండ్స్. సో ఓకేనా, మనకి 136 వోల్ట్స్ అయితే రావడం జరుగుతుంది, ఓకే. మనకి టీవీ కూడా పర్ఫెక్ట్గా ఆన్ అయింది ఫ్రెండ్స్. అక్కడ హీట్ అయితే రిలీజ్ అవుతుంది మనకి, ఓకే. మీరు ఇక్కడ క్లారిటీగా అయితే సౌండ్ కూడా గమనించవచ్చు. అండ్ అదేవిధంగా మనకి ఇక్కడ ఇందాక పవర్ ఎల్ఈడి అనేది గ్లో అవ్వలేదు కదా. సో ఇప్పుడు మనకి ఇక్కడ రెడ్ కలర్ పవర్ ఎల్ఈడి కూడా గ్లో అవుతుంది, మీరు ఇక్కడ గమనించవచ్చు, ఓకేనా. మనకి టీవీ అనేది పర్ఫెక్ట్గా ఓకే అయిపోయింది ఫ్రెండ్స్. వోల్టేజెస్ అయితే మీకు చెక్ చేసి చూపిస్తాను ఫ్రెండ్స్ 1 by 1 అనేది. సో ఇక్కడ ముందుగా 110 వోల్ట్స్ మీరు చూసుకున్నట్లయితే మనకి ఇక్కడ 130 ఆ విధంగా వోల్టేజ్ అయితే వస్తుంది కదా, ఓకే. మనకి కొన్నిటికి 120 ఆ విధంగా కూడా వస్తూ ఉంటుంది, ఓకే. నెక్స్ట్ మనకి ఇక్కడ 180 వోల్ట్స్ వస్తుంది కదా స్విచ్చింగ్ వోల్టేజ్. సో అది చెక్ చేసుకున్నట్లయితే సో ఇక్కడ మీరు చూసినట్లయితే మనకి 160 వోల్ట్స్ ఫ్రెండ్స్, ఇక్కడ మీరు చూడొచ్చు మీటర్లో, ఓకే. మనకి ఇది కూడా పర్ఫెక్ట్గా ఉంది బేస్ బోర్డ్ వోల్టేజ్. నెక్స్ట్ మనం AC 5 వోల్ట్స్ అనేది చెక్ చేద్దాం ఫ్రెండ్స్, ఓకే. సో AC 5 వోల్ట్స్ అనేది చెక్ ఇక్కడ మీరు చూసుకున్నట్లయితే, ఓకే, మనకి ఇక్కడ 2.5 2.8 ఆ విధంగా అయితే రావడం జరుగుతుంది. సో మనకి టోటల్గా పర్ఫెక్ట్గా ఆల్ వోల్టేజెస్ అనేది ఓకే అయిపోవడం జరిగింది టీవీ అనేది. సో ఇప్పుడు మనం బోర్డు అనేది తీసుకెళ్ళి పిక్చర్ ట్యూబ్కి కనెక్ట్ చేసుకుంటే సరిపోతుంది, మనకి పర్ఫెక్ట్గా అయితే ఓకే అయిపోయింది ఫ్రెండ్స్. ఈ విధంగా వర్క్ అయితే స్టెప్ బై స్టెప్ చేయాల్సి ఉంటుంది ఫ్రెండ్స్. సో చూశారు కదా, వీడియో నచ్చినట్లయితే లైక్ చేసి సపోర్ట్ చేస్తూ ఉండండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.